ओके नीतीश रेड जी ना नीतीश नवीना नीतीश रेड जी रेड जी मां नीतीश एमसीए नीतीश नवीना ऑनलाइन मास्टर प्रेरण मास्टर सर रेड जी ना नीतीश Hey, praise Jay. Can I praise Jay? Hey, praise Jay. ऐसा स्तोत्रम स्तोत्रम स्तुति स्तुति तंद्री ऐसा निम तंद्री नाका देश कुनी मार तंद्री की मेरे तंद्री में सहाय निदाय चीज के तंद्री ऐसा तंद्री ऐसा पार्ट नगर की नाम की तंद्री से माइक का लगा तंद्री की रस्ता चेंज तंद्री प्रतिदिन मेरे तंद्री कुछ नहीं मैं बात नहीं लाग मेरे सहाय तंद्री इस पशु अर्चना तंद्री आमिर कितना कुछ नया दे रहे हैं नया दे रहे हैं क्या करूँगा भाई कल रंच आदवा चा क्या बात है हाँ अच्छा तो ना अंकल चाहत अंकल सॉन्ग्स फर्स्ट चैप्टर चलो अंकल सॉन्ग्स चैप्टर अंता फर्स्ट चैप्टर फर्स्ट चैप्टर ओके अंकल ओके द बुक ऑफ सॉन्ग्स इज टेकन बाय चैप्टर वन Blessed is the man that walketh not in the counsel of the ungodly, nor standeth in the way of sinners, nor sitteth in the seat of the scornful. But his delight is in the law of the Lord, and in his law doth he meditate day and night. And he shall be like a tree planted by the rivers of the water, that bringeth forth his fruit in his season. His leaves also shall not wither. And whatsoever he that shall prosper. The ungodly are not so, but are like a chaff which the wind driveth away. Therefore, the ungodly shall not stand in the way of judgment, nor sinners in the congregation of the righteous. For the Lord knoweth the way of the righteous, but the way of the ungodly shall perish. Praise be to God. సాంగ్స్ అన్ని డేవిడ్ రాశాడా నోబెల్ సాంగ్స్ ఆర్ రిటన్ బై డేవిడ్ ఆ సాంగ్స్ అన్ని ఆయన రాశాడు ఇంకెవరైనా ఉన్నారా తెలీదా
How many songs are there? In the Bible, in the back, songs. Get them later. 150 uncle. Okay, very good. David Rasada? Anni? Uncle, yes, uncle. Yes, sir. Kaad uncle, konni David Rasadu? Uncle. Anni? Konni David Rasadu? Anni David Rasadu? Mithal, anni? Mithal Rasadu? Uncle, okay. Okay, 70 Rasantar, uncle, David. అసంటారు కాదు అంటారు అని అలా చెప్పారు పర్ఫెక్ట్ గా చెప్పాలి ఆన్సర్ అంకుల్ డేవిడ్ 73 రాశాడు అంకుల్ సెవెంటీ త్రీ రాశాడు డేవిడ్ అంకుల్ డేవిడ్ ఏమో 73 సామ్స్ రాశాడు సాల్మన్ ఏమో 18 సామ్స్ రాశాడు అంకుల్ అంకుల్ 73 కరెక్ట్ మా అమ్మమ్మ చెప్పారు మాకు సెవెంటీ ఫైవ్ రాశాడు అన్నాను అనుకున్నాను తప్ప అది బైబిల్ త్వరగా ఎవరు తీయగలరు ఏం చెప్పింది యాక్ట్స్ 4:25 బైబిల్ త్వరగా ఎవరు చెబుతారు యాక్ట్స్ యాక్ట్స్ అంటే అపొస్తలుల కార్య తెలియజేయటం అపొస్తలుల కార్యము Acts 4:25, 4th chapter, 25th verse. Uncle, ఆయన ను గూర్చి దావీదు ఇట్లనేను నేను ఎల్లప్పుడూ నా ఎదుట ప్రభువుని చూస్తుంటిని ఆయన నా కుడిపార్శ్వం నన్నున్నాడు గనుక నేను కదల్చబడును. Acts 4:25 ప్రకారం ఇంగ్లీష్ చదువు ప్రకారం సెకండ్ సామ్ కూడా డేవిడ్ రాశారు అదేనా సెకండ్ కూడా 74:8 ఇంకొకటి ఎవరు బాగా బాగా తీయగలరు రైట్ హీబ్రూస్ 4 చాప్టర్ 7 వర్స్ హెబ్రీలకు రాసిన హీబ్రూ బాగా పార్ట్ వెళ్తాం అంకుల్ 4th చాప్టర్ 7th వర్స్ అంకుల్ Fourth chapter, seventh verse, Hebrews. Hebrew. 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 కాగా ఎవరు తొందర విశ్రాంతిలో ప్రవేశించుదురు అన్న మాట నిశ్చయం గనుక ముందు సువార్త వినిన వారు అవిధేయత చేత ప్రవేశింపలేదు గనుకను నేడు మీరు ఆయన మాట విన ఎడల మీ హృదయంలోని కఠినపరచుకొనకడని వెనుక చెప్పబడిన ప్రకారము ఇంత కాలమైన తరువాత దావీదు గ్రంథంలో నేడని ఒక దినమును నిర్ణయించుచున్నాడు ఆ వాక్యం ప్రకారం 95వ కీర్తన కూడా ఆయన రాశారు కనుక ఎన్ని మొత్తం 75 రాసినట్టుగా ఉంటుంది 73 అంటారు కానీ బైబిల్ ప్రకారం రీసెర్చ్ చేసిన 2వ కీర్తన 95th కీర్తన సాంగ్ కూడా డేవిడ్ గారు రాశారు అలా డేవిడ్ గారు అడుగుతాను చదివిరండి రాబట్టండి ఫస్ట్ సాంగ్ లో ఫస్ట్ సాంగ్ ఎవరు రాశారు
David okay, uncle. David. దేవుడు జీవితం చరిత్ర ఆయన ఆయన చేసినటువంటి కార్యాలు దావీదు కుమారుడేని యేసు క్రీస్తు అని అంటారు కదా సంబోధిస్తారు దేవుడు అలా ఎందుకు అబ్రహాం కుమారుడేనని యేసు క్రీస్తు అనొచ్చు కదా అది జాకోబ్ కుమారుడేని యేసు క్రీస్తు అనొచ్చు కదా అంకుల్ జీసస్ వాళ్ళ గ్రేట్ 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 గ్రాండ్ ఫాదర్ వాళ్ళ అబ్బాయి దావీదు వంశానికి చెందిన వాడదా తెలుసుకోండి కొన్ని విషయాలు తెలుసుకుని రేపు మాట్లాడుతున్నాడు ఫైవ్ మినిట్స్ పాదని సీదని సీద మెలడి పాడు వేరే లాంగ్వేజ్ పాడు ఇంగ్లీష్ సరిగా ధ్యాన
नैतिक कन्नड़ पाड़ कन्नड़ लैंग्वेज मेसेज पेटे रिमूवर मेसेज पाटा सारी Thank you.
चला नहीं हिंदी पढ़ इंग्लिश Thank you.
Aram Tamil padu Sari ga Pa ma padu Sari ga Sari ga Pa ma ga Pa da ni Pa ma ga ga ri sa sa ni sa Bhagavan Hare Krishna
అందరం పైన చారణంగా పద పద నీ సానిత గీ సగరి నీ మరే సా పాదని సరిగా చేరకపోతే ఆ బ్యూటీ రాదు. ప్రతి కీర్తన ప్రతి పాట ఒక లెసన్, అది స్వరాల లెసన్, స్వరావళి అంటాం. స్వరబద్ధం కూడా సాచారా భారతి గారు వెల్కమ్, భారతి గారు వెల్కమ్. స్మూత్ గా పాడు. అది రాకుండా ముందుకు వెళ్ళిపో, జంప్ అయ్యకూడదు నోట్స్. పాని రి మా నీ నీ స
స్వరంతో నేర్చుకున్నప్పుడు స్వరానికి అక్షరం, స్వరం అక్షరం అలా తప్పులు పాడుతుంది. అది వచ్చే వరకు సాధన శృతి అంటారు దాన్ని. ఆ నోట్స్ ఫ్రీక్వెన్సీకి మీ వాయిస్ చేరకపోతే మీ పాటను పనిచేయండి. రేపు టెస్ట్ పెడుతున్నాను, రేపు 450th డే నా మీ ఆరు చరణాలు ఒక్కొక్కరు పాడాలి. ఎవరు బాగా పాడతారో చూస్తే కనుక బాగా వినండి. చింతను చేర్చి చింతను దీ
ఇచ్చు పడిప శాంతి ప్రదాత నీవయ్యా. వాయిస్ పెట్టుకుని వాయిస్ కల్చర్ లాగా చేశా. ఈ ట్యూన్స్ అన్ని కూడా స్వరావళిలే, స్వరావళి ప్రతి కీర్తన. ఏది నేను ఏది నేర్పినా ఒక కీర్తన ఒక్కొక్క లెసన్. ఎక్స్ప్రెషన్ అలాపాడు వచ్చు మరి పడితే డ్రైగా ఉంటుంది కదా. పామగ ఫస్ట్ అలా పాడారు మరి గ్లైడ్ అంటారు దాన్ని. పని సరేగా రెండోసారి ఎంత దయా ఎంత క్షమ రెండోసారి ఎంత దయా ఇక్కడ ఎవరైనా మెసేజ్ పెడితే మాత్రం తీసేస్తాను రాబట్టుకోండి. నేను పాడతాను నేను రీచ్ చేసిన హర్ష ఎంత దయా మీరు నేర్చుకోండి ముందు పాడు పాడు హర్ష పాడు మెసేజ్ ఏంటి కరెక్ట్ గా నేర్పుతారు కదా తప్పులు పాడుతున్నారనే నేర్పుతున్నాను పాడు పాడు ఏమొచ్చింది నీకు వచ్చింది ఏంటి తీర్థము పాను బాగా విని బాగా నేర్చుకుని అప్పుడు ఎత్తు చేతులు పాట నేర్పుతున్నప్పుడు ఇప్పుడు మెసేజ్ పెట్టకండి అమ్మా ఇక్కడ మెసేజ్ నేను నేను అందరితో పాడిస్తాను డైవర్షన్ నాకు మెసేజ్ పెడితే రిమూవ్ చేస్తారు ఇక రాబట్టు ఎవరన్నా సరే నాకు నాలుగు ఐదు సింగర్లు ఉంటే చాలు వాళ్ళు నేను తాను తీర్చిదిద్దుతాను కరెక్ట్ గా అదేనా పడదు సాని దాపగ సాని దాపగ పాదని సరిగా స్మూత్గా పడ చంతను చేర్చి చింతను తీర్చు శాంతి ప్రదాత నీవయ్యా. చరణం పెట్టమా అది అనుగ్రహమే అనుదిన భాగ్యం
ఎలా పాడుతున్నానో అది అనడానికి ట్రై చేయడం శృతిలోకి రాక్టీస్ చేసిన
సెలెక్ట్ చేస్తాం, ప్రైజ్ కూడా ఇస్తాం. అమెరికన్ డాలర్స్, 1 lakh అమెరికన్ డాలర్స్. పాల్గారు పాల్గారు ఇస్తాం ప్రైజ్. బాగా సాధన చేయాలి. మిసి ఇప్పటికే చాలా సార్లు తీసేశాను నేను, నువ్వు మళ్ళీ వస్తున్నావు ఇస్తానికి ఉండడానికి కుదరదు ఇక్కడ. ఊరిక కదులుతుంటే ఇక్కడ ఓకే, అది సిన్సియర్గా ఉండాలమ్మా, చక్కగా నేర్చుకోదు వినపడ అదే శృతి మీద కాన్సన్ట్రేట్ చేసి చక్కగా నేర్చుకో. అది ఎన్ని రోజులు స్టాన్లీ భారతి గారు వెల్కమ్. ప్లీజ్ చాహత్ మెలడి మానసి శిలోని దర్శిని ఇక్కడ మంది రాలేదు అందరూ అలాగా పట్టు వదలకుండా నేర్చుకుంటూ అలా కూర్చు దాన్ని తిట్టాను ఇలాగే చూడండి ఎట్లు పడతాయి. పాడితే నేర్పాలి నేను మీరు అందరూ పుట్టాం టీచర్స్ సండే స్కూల్లో సంగీత టీచర్ అవ్వాలి. శాలరీ ఎవరనుకో మీరు చెప్పేవారు కానీ నేర్పలేదు స్వరబద్ధంగా పాటకాలం ఒకటి నేర్చుకున్న పాట ఇదే ఉంది ఒకే స్వరం స్వరం అలా రావడం అందరు ఒకలాగే పాడతారు ఒకలా పాడతారు. ఫిల్మ్ ఇండస్ట్రీలో 10 మంది కరెక్ట్ కారు సింగర్ ఒకే వాయిస్లో వచ్చి వస్తారు అలా స్వరం నేర్చుకుని పాడుతున్నారు రికార్డ్ చేస్తారు అందరు పాడిన ఒక్కలా ఉండాలి ఒకటి ఒక డిఫరెంట్ వాయిస్ మళ్ళీ ఆ ఐడెంటిటీ కాపాడుకోవాలి కదా ఇమిటేషన్ కన్నా ఎవరి వాయిస్ వాళ్ళకి ఉంటుంది వాయిస్ కాపాడుకుంటే సింగర్స్ అవ్వాలి బాగా. ఇవాళ మా ఎల్డర్స్ కి టెస్ట్ పెడుతున్నాం వచ్చేది ఎవరు రాలేదు కదా కాదు మిడ్ టర్మ్ టెస్ట్ పాడమంటారు స్వరం ఇచ్చి స్వరం నీకంతే రేపు స్వరం ఇచ్చి పాడమంటాం ఈ స్వరం చూసి ఇది రాగం శంకరాభరణం స్వరాలు చెప్తాం తెలుసుగా శంకరాభరణ స్వరాలు తెలుసుగా చెప్పు శంకరాభరణం చరణ స్వరాలు చతుశ్రుతి రిషభం కా అంతర్గాంధారం మా శుద్ధ మధ్యమం పా పంచమం దా చతుశ్రుతి దేవతం నీ కాకలి నిషాదం తారాశత్యము పైరుంది తారాశత్యము శంకరాభరణం ఈ శంకరాభరణం అలా స్వరాలు పైరు రాసి కింద స్వరాలు వేస్తాం ఒకటి పాడమంట ఆ స్వర స్థానాలను పట్టుకుని సాంగ్ పాడేస్తుంది అది అల్టిమేట్ స్వరం చూసి పాడతాం నేర్పం స్వరం చూసి పాడీసా అన్నదీసా అలా పాడేది సరిగా అంతే సరిగా అలా పాడ అలా వచ్చేది పాత్ర నోట్స్ అలా వచ్చేది ఇప్పుడు పాడటానికి భయపడు ఏం సార్ పెద్దలు చాలా తక్కువగా ఉన్నారు ఇవాళ అలాగే త్వరగా ఎవరికే ముగించేద్దామా ఎందుకంటే పాపం ఎవరి జాబ్స్ మరి కదా మీ దొరికాయా స్వరాలు ఏంటో
నేను పిల్లలు అడుగుతాను ఏం చెప్తారు ఎలా పాడతారు చూసుకుందా పెట్టే కోర్స్ చేయకుండానే షిలో వీళ్ళు పెట్టేస్తున్నారు ఎలాగా అది నా రైట్స్ అన్ని తీసేసుకున్నారా అండి కోప స్టార్టింగ్ లో చేస్తాను ఎందుకంటే ఒకసారి నెట్ ఆగిపోయింది అనుకో ముందు చేస్తాను మీరు అలా ఉంటారు నేను మళ్ళీ జాయిన్ అవ్వచ్చు జ్యోతి గారు వెల్కమ్ సార్ ఎలా ఇలా ఇస్తా స్వరాలు ఫస్ట్ నుండి పెట్టే ఏ రాగమో పెట్టాలి ముందు రాగం గురించి అది కరహర ప్రియ రాగం ఎక్కడ ఇచ్చాం అది షడ్జపము చతుశ్రుతి నిషమము సాధారణ గాంధారము శుద్ధ మధ్యమము పంచమము కైశిక నిషాదము షడ్జము అని ఇచ్చాం ఇలా ఇస్తా అప్పుడు ముందు రాగం పాడుకోవాలి రాగం పాడుకుని అప్పుడు స్వరం ఇప్పుడు స్వరం పెట్టాం రాగం పాడేసారండి ఇప్పుడు స్వరం అది పాడిన సార్ పాడి అది ఏ పాట చెప్పాలి పాపులర్ సాంగ్ అదనమాట ఫైనల్ గా ఏంటంటే ఇలా స్వరం ఇస్తాం రాగం చెప్తాం పాడతాం పాడేశారు ఇలా చూసి పాడేశారు ఇప్పుడు అంతే మీరు మీకు తిరగలేదు సంగీతంలో ఇది ఇలా చెప్పగలిగారంటే నోట్స్ రాసేస్తారు మీరు పాట కదా దర్శిని పాడు సంవత్సరం నుండి నేర్చుకుంటున్నారు కదా ఎస్టి సమ్మర్ వెల్కమ్ సరే గీసీ దాగంపాడు సరే గదిగా సాధారణ కాదు సార్ సరే చతుశ్రుతి సాధారణ కాదు బా శుద్ధ బా పంచ దాశుద్ధ నీ సాని ద ప మ గ ర స మీరు అప్పుడే చెప్పనండి మీరు ఆలోచించి చెప్పండి చాలా అన్యాయం సార్ ఇది ఇలా మాకు స్వరాల కింద నుండి బాగుండేది లిరిక్స్ అందుకే పెట్టొద్దా లిరిక్స్ చూపించకుండా లే లిరిక్స్ చూపిస్తే పాడేస్తారు కదా లిరిక్స్ అంటే కొంత ఐడియా వస్తారు సార్
అంటే అది ఇప్పుడు తెలిసిన పాట, తెలియని పాట అయితే కొంచెం పెట్టేశామండి, తెలిసిన బాగా తెలిసిన పాట అది. అలా సార్ అలా అయితే వెళ్ళినండి సార్. చాలా బాగుంది సార్, పాడు సార్ సార్ చెప్పేశాను. పా ఎక్కడికి వెళ్ళిపోయింది సార్ ఇది? అందరు వచ్చారు ఇప్పుడు చెప్పారంటే అది మాని ఎగ్జామినేషన్ కి లేట్ గా వచ్చా, ఫైన్ కట్టుకోవాలి గారు. ఎక్కడో పాడలే వెల్కమ్ ఎగ్జామినేషన్ హాల్ లో వెల్కమ్. అక్కడే ఉంటారు మీరు, రండి ముందుకు వెళ్ళండి. ఇప్పుడు 1 2 3 అలా రండి. చిత్రంలోనే రెండు 6 అక్షరాలు ఉంటాయి, అందుకే కదా దీర్ఘం. పాత స్టార్ట్ అయింది సార్, తక్కిట సరిపోలగా అంటే పా ముందుంది, అందుకే ముందు వేసాం పా. డాక్టర్ గారు వెల్కమ్. ఎగ్జామ్ ఎగ్జామ్ వేస్తున్నా, మిడ్ టర్మ్ ఎగ్జామ్ వేసింది మీకు. పాస్ అయితే థర్డ్ ఫ్లోర్ కి వెళ్తారు, ఇంకా థర్డ్ ఫ్లోర్ లో ఉన్నారు. పాని కన్నా చెప్తే ముందుకు వెళ్దాం సార్. ఎక్కడ సరిగా పదని సా ప
hari gare sa pa pa gare sa da pa pa gare sa ga ba pa da ni sa pa sa sa second man ఎవరు జాయిన్ అవుతారు చూద్దాం మొదలవాడు ఇలా ఆలోచించండి లెక్కించలేని సార్ ఎవరు చెప్పారండి గారా నేను చెప్పాను ఏం చెప్పానండి పాడండి కూడా మగారి స్టార్టింగ్ ఓకే మరి మిగతా అన్ని తప్పులు పడకూడదు కదా మరి స్టార్ట్ పడ్డారు ఒక నిమిషం ఉన్నాను కవిత కూడా వచ్చింది ఎగ్జామినేషన్ కవిత వచ్చింది లేట్ గా వచ్చింది లేట్ ఫైన్ కట్టను పాల్ గారికి లేట్ ఫైన్ కట్టేసి పాల్ గారికి అంటారు నీకు కవిత ఆశీర్వాద గారు వెల్కమ్ ఇప్పుడు ఇవాళ పరీక్ష అండి మన వాళ్ళకి మిడ్ టర్మ్ ఎగ్జామినేషన్ స్వర్ణ స్వర్ణ గారు మన సువర్ణ గారు పాడారు చెప్పారు అది కవిత పాట అనుకో ఏదైతేనే అది కైశిక్ నిషాన్ డాక్టర్ గారు వెల్కమ్ ఇప్పుడు మన వాళ్ళు ఎగ్జామినేషన్ హాల్లో ఉన్నారు సార్ ఇప్పుడు పరీక్ష పెట్టాను మిడ్ టర్మ్ ఎగ్జామినేషన్ మీరు ఆశీర్వాదం గారు మీరు అంటారు వినిపించిందండి డాక్టర్ గారు మైక్ ఆన్ చేయండి ఫస్ట్ ప్లేస్ నాకు వచ్చింది వండర్ఫుల్ అండి వండర్ఫుల్ వండర్ఫుల్ అదే ఇప్పుడు ఎగ్జామినేషన్ పెట్టామండి మిడ్ టర్మ్ ఎగ్జామినేషన్ మీరు ఆశీర్వాదం గారు ఇన్విజ్ లెటర్స్ ఫస్ట్ లైన్ నేను పాడతా
మీరు వినేశారా అసలు అంటే ఆవిడ అనౌన్స్ చేయకుండా చేసేసారు ఆవిడ మరి ఏం చేస్తాం ఇప్పుడు కవిత జాయిన్ అయింది కాబట్టి కవిత పాడింది అక్కడ వరకు ఎవరు దీర్ఘాలు కాబట్టి ఆరు రూపంలో కాదు రూపం అంటే తగ తగ్గదిన అలా దీర్ఘాలు ఉన్నాయి కాబట్టి ఆరుసారి అక్షరాలు చెప్పుడు పాడుకోవాలంటే మీరు పాడండి మీరు ట్రై చేస్తాం సార్ అసీ పమగ సీ పమగ అసీ పమగ పమగ మాగింది పమగ మా సరే సరే పాడతానే పమగ పమగ
స్వరం పాడారు కరెక్ట్ గానే అడే తాళం కూడా పట్టుకుంటే దొరికేసేది ఇది పాముంది చాలా ఫేమస్ కదా అది ఎవరు రాశారో తెలియడం లేదు దొరకలేదు ఏదో చూస్తుంటే యూట్యూబ్ లో ఉంది పాట ఎవరు పాడారు వెంటనే నోట్స్ రాసి మీకు పెట్టారు టెస్ట్ చాలా కన్ఫ్యూజ్ అయింది రాగం మంచి రాగం సరిగా పాపాదని సరిగా పొమ్మగలే అలా వచ్చేది అలా వచ్చేస్తా త్వరలో స్వరం అంటున్నారు కాబట్టి ఏమండి జస్ట్ సంగీత అంటే 1 2 3 1 2 3 1 2 3 1 అది వాల్యుయేషన్ తెలిస్తే పమగ మా ప పమగ మా ప సగ మా భారతి గారి మీ పాట గరి అంటారా పమ కింద అండర్లైన్ చేశాను కదా పమగ మా ప పమగ మా పమగ మా 1 2 3 పమగ మా ప చూసారా అంటే రెండే డబుల్ అంటే రెండో కాలం కాదు కృష్ణలోనే ఆ 1 2 3 పమగ మా ప రూపకం అంటే ఆరక్షరాలే కానీ తక్ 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 దీన అలాగే అంతది కదా అది బిరుపు తేడా వస్తుంది చిత్రం అనుకుంటేనే బాగుంటది 1 2 3 అలా అనుకుంటేనే బాగుంటుంది పమగ మా పమగ సగ మరి సరి అది కామావేశీ రీని సరి సగ పమగ ప ఇక్కడ కూడా పమగ పమగ ప ఇన్ని కింద బట్టి పడుకోవచ్చు పద సరి
అంటే ఆ పా ఇక్కడ వస్తుంది అనమాట. నీత చరణం పెట్టను ఇప్పుడు పాడండి, మీరు చరణం పాడండి. సగారిగా అక్కడ అక్కడ లేవు, అక్కడ లేవు కదా. మూడు గాలు ఒక సరిపోయింది కదా సార్. గా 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 మా మా పా గా మా గా మా మా సా నిసరి పా గా. ఇక్కడ కూడా సని సని, ఇప్పుడు అక్కడ కూడా అమ్మలేం చేయండి. సనికి సనికి మళ్ళీ రండి, బాలు గారు రండి. సని సని పాగా సని సని కాదండి మా అండి. ఎవరు చూపిస్తున్నారు చూసుకుంటా కదా మా రాయండి. రేపు కాదు సని సని మాపాడు కాగదు మాపాడు గా తప్పుపడింది. సని సని పగ అది మా గ గ గ గ మ ప రి గ మ ప స ని స ని ప గ ప మ మా. ఓకే ని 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 స ని ద ని ప ని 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 స ని ద ని ప. కాకలే కాకర నిషాదం కాదండి, అక్కడ చతుశ్రుతి దైవతం అని పాడాలి. ఏదో ఒక పర్వం చతుశ్రుతి దైవతం నీ నీ మళ్ళీ పాడతాను చూడండి, నేను కరెక్ట్ చేస్తాను. ఏదో టైం అది దా పక్కన చతుశ్రుతి దైవతం సని సని అక్కడ వరకు పగా పని సాగరి సాగరి సని సాని సాగరి సని సా గ గ మ మ ప
గా మ ప సని సని ప గ ప మ అక్కడ ని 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 సని ద ని ప ప ని సా గా రి సని సా ప గ రి సని సా ga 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 ma ma pa pa ga ma pa sa ni sa ni pa ga pa ma ni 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 sa ni da ni da chatrasri devata ni da di pa va ni sa ga ri sa ni sa ఒకసారి లిరిక్ ఇప్పుడు లిరిక్ తో పెట్టమా సుస్మితకి. నేను ఏం చెప్పానంటే లిరిక్స్ కూడా రాశారు సార్, రెండు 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 పెట్టానండి. ఒకటే స్వరాలతో అది మీ అందరికి పెట్టాను స్వరాలు, ఇంకొకటి లిరిక్ తోనేమో పెట్టాను సుస్మితకి పెట్టి లిరిక్ అప్పుడే చూపించుకొని చెప్పినప్పుడు చెప్పాను. చూసారా ఇక్కడ ఇప్పుడు కోఆర్డినేటర్ సృష్టిస్తాను, మార్చాలేమో కదా నువ్వు ఆ పీపీటీకి వెళ్ళాలి. మిత్ ఎగ్జామినేషన్ సార్ సీరియస్ అది కానండి. నవ్వుచ్చిన పుస్తకం లేదు సార్ ఉందండి చూడండి. 860 ఉందా ఉంటే పడవలేదు, అందులో పెట్టేసి 860 అండి. మన దగ్గర 777 వరకు ఉన్నాయి సార్. నా దగ్గర ఉంది కానీ 860 అంటే కొత్త, ఇంకా లేటెస్ట్ లేటెస్ట్ అయ్యంట సార్. అది లేటెస్ట్ ఎడిషన్ లో ఉంది సార్. ఇది 800 వరకే ఉంది నా దగ్గర. ఇది కొత్తదే మరి, 800 వరకు ఉంది. 664 సార్ పాతదా. 664 అండి సార్. అయితే మన కీర్తనలో చేర్చేయచ్చు దీన్ని. మరీ పాత దాంట్లో 664 664 లో వేరే దాంట్లో 664 సార్ పాతది, బాగా పాతది. మరి ఇది 860 ఉందండి నా దగ్గర. 860 అదే ఇప్పుడు ఆడి ఇప్పుడు మీకు అడిషనల్ అంటే నంబర్ కి తేడా వచ్చింది లేదంటున్నాను కానీ బాగా పాపులర్ అయింది. తెలియని వాళ్ళు ఎవరు లేరు, చాలా ఒక చాలా చక్కగా పాపులర్ సాంగ్ అయ్యా. ఇది పాపులర్ సాంగ్ అండి, వెరీ పాపులర్. పాసాసని లెక్కించలేని స్తోత్రం దేవ ఎల్లప్పుడు పాడెదం ఇంత వరకు మాలతు నీవు చేసిన లెక్కించలేని స్తోత్రం దేవ ఎల్లప్పుడే పాడెన ఆకాశమాకాశము మహాకాశం ఆకాశమహ భూమిలో కనబడునవన్నీ
సార్ మీకు గుర్తుంది సార్, మీ బర్త్డేకి మేము పాడి ప్రెజెంట్ చేసాం. అవును అదే, అందుకే గుర్తొచ్చింది. ఈవేళ ఏదో ఏదో అంటే ఏదో కాదు, యూట్యూబ్ అని ఇలా కొట్టగానే లెక్కించలేని స్తోత్రంలోని ఇవో కనిపించింది. ఎవరినో పాడినా పెట్టారు, నేను విన్నాను ఒకసారి వినేసి అది అలాగ చరణం ఒకసారి విని వెంటనే స్వరం కూర్చుని టైప్ చేశాను. కరెక్టే పెడతాను, తొందరగా చేయాలి. అన్ని కరెక్టే, స్వరం అంతా కరెక్ట్గా అలా రాసేది కరెక్ట్. మీరు త్వరలో మరి ఇప్పుడు నోట్స్ అలా వచ్చేసాను, వచ్చేయాలి. కొంచెం ప్రాక్టీస్ అవసరమేమో అనిపిస్తుంది సార్. అంటే యాక్చువల్ గా ఏంటంటే టైం ఉండట్లేదు మాకు ప్రాక్టీస్ చేసుకోవడానికి. నేను ప్రాక్టీస్ చేసేది మట వేసుకుని కూర్చొని ప్రాక్టీస్ చేయలేదు. కార్లా పని అంటే మరి నేనే పనే కదా, నేనే మాస్టర్నే కదా. అంటే ఆఫీస్ లో పాడలేం కదా సార్, ఆఫీస్ లో కాదు, ఆఫీస్ లో పాడలే. నేను క్లాస్ లో ఉంటే పాడగలను, పాడను. లేదా స్టాఫ్ రూమ్ లో ఉంటే పాడతాం, పాడం. ఇప్పుడు కార్లు వెళ్తా ఉంటాను అనుకో, ఒక హమ్ చేస్తాను, సాధన చెప్తున్నాను మీకు. కార్లు వెళ్తా ఉంటాను, కార్లు వెళ్తున్నాడు మనం డిస్టర్బ్ చేసి ఎవరో ఎవరో పక్కన మాట్లాడుకోకుండా అది వేరే ఇష్టం. అప్పుడు స్వరస్థానాలు ఒకసారి అలా అనుకుంటే ఉండేవాడిని వచ్చారు, ఇలా అనే ఉన్నాను అలాగా అలవాటు చేసుకున్నాను. ఇప్పుడు ఈ ఈ రాతలు ఇవన్నీ కూడా నా జర్నీలో పుట్టివే. రికార్డింగ్ లో ఉంటాం, రికార్డింగ్ లో ఉంటే ఇంకో పాట గురించి ఏం ఆలోచిస్తాం? సాంగ్ రికార్డింగ్ ఒక ఆర్కెస్ట్రా, అది నోట్స్ ఇవ్వడం పాడించడం, దీని మీద ఉంటాం కదా. టైం ఎప్పుడు ఉంటుంది అంటే ఇలా ఇంటి నుండి స్టూడియోకి వెళ్ళినప్పుడు, స్టూడియో నుండి ఇంటికి వచ్చినప్పుడు, ఈ కార్లో వెళ్తున్నప్పుడు, లేదా ట్రైన్ లో వెళ్తున్నప్పుడు, లేదా ఫ్లైట్ లో వెళ్తున్నప్పుడు. ఫ్లైట్ లో అలా ఉంటాం, లేదా ట్రైన్ లో ఉంటాం, అలాగా కొన్ని అవర్స్ కదా, మినిమం ఒక 10 hours, 14 hours ఒక్కోసారి. చెన్నై అలాగే, చెన్నై అదే ఆ టైంలో అది ఎక్స్పీరియన్స్ అండి. ఇన్స్ట్రుమెంట్ ఏమి ఉండదు, సద్యం అలా తీసుకుంటాను. నీ కాకలి సార్ నీ పట్టుకోండి, అలా కానీ అలా అనుకుంటూ ఉంటాయి. మన మనకు టైం ఉండదు, మన ఆఫీసుల్లో మనం పాడుకోవడం టైం ఉండదు. కానీ లేచి చెప్పినట్టు ఎలాంటి టైమే, ట్రావెల్ లో వస్తున్నప్పుడు అప్పుడు అలాగా అనుకుంటూ ఉంటుంది రాసి పాల్సి. దాని ముందు చాలా విపరీతమైన ట్యూషన్ పడుతుంది, ఇన్స్ట్రుమెంట్ ప్లే చేయడం, వాయించడం, వాడడం, వేల వందల వందల ఆర్కెస్ట్రా ప్రోగ్రామ్ అంతా ఉద్దేశం కదా. సినిమాల్లోకి వెళ్ళకూడదు, దాంట్లో ఉండేవాడు. కృషి కావాలి కానీ వస్తుంది. ఇప్పుడు చాలా వరకు పట్టుకుంటాను కదా, రాగానే అనగానే స్ట్రైక్ అవుతుంది లెక్కిన్ అని కదా. అక్కడ ఉన్న మళ్ళీ తప్పు పాడకూడదు. మళ్ళీ లిరికల్ గా చూ బాగుంది, తర్వాత లిరిక్స్ అదే లిరికల్ గా మ్యూజికల్ గా రాయడం, స్టార్టింగ్ వాక్యాలు పట్టేశారు కాబట్టి. వర్షిప్ సాంగ్ సార్ అందుకు బాగా
వర్షిప్ సాంగ్ చేసేసారు చేశారు కానీ పదాలు మనం ఏం చేసుకుని పాడుకోవాలి సార్ లిరిక్స్ మీరు రాసినంత బాగాలేదు సార్ అదే అంటున్నాను అదేంటంటే స్పిరిచువల్ గా పట్టేసిన సాంగ్ అది స్పిరిచువల్ గా పట్టడం వల్ల ఆ చూను అది తర్వాత ఈ పదజాలానికి అలవాటు పడిపోయారు కదా మనోళ్ళు బాగా ఇదే పదజాలానికి అలవాటు పడిపోయి స్తోత్రముల్ అది లేదు కదా ఇప్పుడు స్తోత్రముల్ దేవ ఎల్లప్పుడు నే పాడే ఎక్కువ తక్కువ ఉంటుంది ఎంత ఇంత వరకు తాను దీర్ఘం తీసు కదా ఇంత వరకు నీవు చేసిన ఏదో లిరిక్ పెట్టారు లెక్కించలేని స్తోత్రం ఎల్లప్పుడు నీ పాడేదను ఇంత వరకు అలాగే పాడేస్తారు నా బ్రతుకులు ఇప్పుడు అక్కడ యాక్చువల్ గా ఇంతవరకు నా బ్రతుకులు అని రావాలి మన అలవాటు అయిపోయి కాంగ్రిగేషనల్ గా ఇంత వరకు నా బ్రతుకులు నువ్వు చేసిన మేళకై ఇప్పుడు ఇది చూడండి ఆకాశము వాటి అందు సర్వము భూమిలో కనబడున్నవన్నీ ప్రభువా నిన్నే కీర్తించు చూన్ లో ఉన్నాం ఇది మంచి చూన్ చూన్ మాత్రం చాలా మంచి తనే చూన్ లో ఉన్నది చన్నం పాడండి సార్ మీరు సార్ పల్లవి చన్నం పాడండి చదువుతాం పాల్ గారు పూర్తిగా భూమి చేద్దాం ఇదెవరండి నంబరు GA GA J 20 02 02 అభి ఎవరండి అది వసంతం గారు పాడండి అది దీపమగమాప సగ పమ మగరి గరి గ మ అది మా
సని సని పగ పమా స్వరం పాడు పసాసనీ పమగ మా ప సగమ మమ గరి నిసా
దశరామ్ గారు మీరు కూడా పాడలేదు. కసాసనీ డాక్టర్ గారు మీరు కూడా వన్ మినిట్ అయిపోతుంది. చేస్తే ఇంకా బాగుంది చక్కని సన్నిధని పీగా పని సగారి సని సీక్వెన్స్ అదే నోట్ ఫ్రీక్వెన్స్ అంటాం పసా సని
మరి వీటికి లిరిక్స్ ఎలా రాయాలి ఆశీర్వాదం గారు ఏంటంటారు పాల్ గారు లిరిక్స్ ఎలా రాయాలి మరి రేపు లిరిక్స్ రాసి పెడతా ఎందుకు రేపు ఎందుకు అయిపోయింది కదా అది మీరు అడ్జస్ట్ చేసుకుని పాడేయడం ఏంటి లెక్కించలేని స్తోత్రము దేవ ఎల్లప్పుడు నీ పాడేదను ఇంత వరకు గరిసగా పామగ పా ఇంత వరకు బ్రతుకులు నీవు చేసిన సార్ నీవు చేసిన మేనకై లెక్కించలేని స్తోత్రమున్నప్పుడు నే పాడిన ఆకాశ మహాకాశము వాటి యందు సర్వం ఆకాశ మహాకాశము అప్పేమైంది అనాలి ఆకాశ మహా రాసుకోవాలి ఈ లిరిక్ బట్టి నేనేమన్నా ఇక్కడ గేనుగా రాశాను ఆకాశ మహాకాశము వాటి అది ఓకే కనబడునబడు భూమి భూమిలో కనబడున ఎలాగ కవితది భూమిలో కనబడు భూమిలో ఆ సంగతి ఉందా అవును సార్ పెట్టుకోవాలి సగరి సని సా అలా రాస్తారు ఏదమ్మా లింక్ పెట్టా ఒకసారి పానీ ప్రభువా నిన్నే కీర్తించు సరిపోయింది పాని సరి సగరి సని సా అది సరిపోయింది కదా ప్రభువా నిన్నే కీర్తించు అది తాకే సార్ అది పాని సాగరి సాగరి సని సా ప్రభువాని నేకితుచు అని నాకు వచ్చింది అనుకున్నాను ప్రభువాము ప్రభువా నిన్నే ఎలాగైనా అనొచ్చున్నాయా అన్ని చరణాలు ఉన్నాయి కాబట్టి ఒక్కోసారి కూడా పాడుకోండి అంటే కొత్త కదా నేను కనీస ప్రభువా నిన్నే కీర్తించు ప్రభువా నిని పాని అని ప్రభువా ప్రభువా నిని పాసాగారి సని అంతే నువ్వు పాడినట్టయితే నిన్ని పా అనుకోవాలి నిన్ని పా ప్రభువా
అది రాసుకుందాం సార్, అది రాసుకుందాం. ఇది కూడా బాగుంది. గుడ్ నైట్, థ్యాంక్ యూ. ఎవరు అయిపోయింది కదా, వెళ్ళిపోదాం అందరం. కానీ 9:45, 10 అలాగ వచ్చేయండి అందరం. వచ్చేస్తే త్వరగా వచ్చేస్తాం సార్. అంటే ఏం లేదు, ఆఫీస్కి వెళ్ళాలి మార్నింగ్. మరి వచ్చేస్తే మీరే అవుతారు ఆఫీస్, మేము వెళ్ళట్లేదు. కాదు, మీ భోజనం అన్ని రెడీగా ఉంటాయండి, భోజనం టిఫిన్ అన్ని రెడీగా ఉంటాయి. మాకు ఉండవండి, మాకు సెలవులు ఉండవండి సిస్టర్. ఏ సెలవు, సండే తప్ప సెలవు ఉండదు. మనం అలాగ పిల్లలు పాడిన తర్వాత చాలు సార్, మళ్ళీ బ్రేక్ రాకూడదు. అలా అయితే 10 వచ్చేస్తాం షార్ప్. రావట్లేదని అలా వచ్చేస్తున్నాను. నేను మీ మీకోసం అని చెప్పాను, అలాగే పాడుతున్నాను. మీరు వచ్చే వరకు మీరు మిమ్మల్ని ఇలా చూసేప్పుడు మన జస్టిస్ అమ్మ గారు తర్వాత భారత గారు వచ్చేస్తున్నారు. మీరు రాగానే వచ్చిన వెంటనే తక్కువ పంపేస్తాను మిమ్మల్ని చూసి. ఓకేనా, వెరీ గుడ్. 7-8 అయింది కీర్తన, ఒక రోజు కూడా పాడేస్తున్నారు మీరు. ఇంకోటి మొదలు పెట్టినా మరి ఫైనల్ చూద్దాం సార్. రాగాలు అని పాడించండి సార్, రాగాలు అంటే మేము నటభైరవి అంటే పాడాలి అలాగా. అందుకే మీరు నటభైరవి అనగానే అలాగా ఒక్కొక్క కీర్తన గుర్తు పెట్టుకుని, ఓకే ఇది నటభైరవి ఇప్పుడు పాడేశారు కదా అన్ని కీరవాడు పాడారు సరిగమల్లో. సరిగమల్లో సార్, సరిగమల్లో పాడుకోండి. నటభైరవి వచ్చేసింది అలాగే. మోహన్, మోహన్ కూడా చెప్పాను కదా, అది పాడుకోదు మోహన్. ఇలాగే ఒక్కొక్క రాగా లిస్ట్ చెప్తారు. అలాగే ఒక్కొక్కటి కీరవాణి, కీరవాణి మీరు ఆయన పాడతారు, మీరు పాడారు, మేము పాడలేదు కీరవాణి. రెండు రాగాల్లో పాడారు అంటే అందులో ఏమేమి ఉంటాయి చతుర్శతి విషయము అలా అలా అనుకుంటూ వెళ్ళాలి. ఎక్కడ నేర్చుకోవాలంటే అలా ఇక్కడ కంప్లీట్ నేర్చేసుకోవాలి. ఎక్కడ సార్ ఖాళీ ఉండట్లేదు, ఇక్కడికి వచ్చి వినడం మళ్ళీ క్లోజ్ చేసేది ముక్కన్నా చెప్పండి. నేనేం చెప్పను మరి, స్వరాలు చేరాలి, స్వరాలు చేరట్లేదు. అక్కడక్కడ ఫ్లాట్ అవుతున్నాయి, కవిత ఫ్లాట్ అవుతుంది. అక్కడక్కడ మా చేరిపోవాలి ఆ స్వరాలు అక్కడ పర్ఫెక్ట్ గా. సాధారణంగా సాధారణంగా ఫ్లాట్ అవుతుంది. రెండు స్వరాలు కరెక్ట్ గా పాడి మూడో స్వరాలు తప్ప పాడుకోరు కదా. అందుకే శ్రీరాగం అంత ఇంపార్టెన్స్. ఫైనల్ చూసేద్దాం సార్ రేపు. అందుకే 9 వేళ తక్కువ ఓపెన్ చేసి వాడు వచ్చేస్తాను 9. ఇలా వచ్చేందుకు టపటపటరు 8:30 రెడీ అయిపోతారు సార్. రెడీ అయిపోతారు 8:30 అన్న, మనకు పనులు అవ్వవు కదా మరి. మనకి ఎక్కడ చూస్తావు. ఓకే పాల్ గారు ప్రార్థన చేయండి. ప్రార్థన పాల్ గారు దేవుని తెలుపుతాము. ఏమండి భారత గారు సార్ అంటే
ప్రార్థన చేసుకున్నాం. సకల ఆశీర్వాదాల కారణభూతుడు రాజా, ఈకె వందనాలు స్తోత్రాలు చెల్లించుకుంటున్నా. మాకు ఇచ్చినటువంటి ఈ సమయాన్ని బట్టి ఒక్కసారి సన్నిధిలో కృతజ్ఞతాస్తులు చెల్లిస్తున్నాం ప్రభు. ఈ సిఎంసి ఫ్యామిలీని జరుగుతున్న క్లాసుల్ని, సంగీత క్లాసుల్ని ప్రభు మీరంతగానో దిగ్విజయంతో విజయంతో నడిపిస్తున్నందుకు వందనాలు తెలియజేస్తున్నాం ప్రభు. డాక్టర్ కె మహర్షి గారికి మీరు ఇచ్చినటువంటి దర్శనాన్ని ఆగితను బట్టి, ఆగితను బట్టి, ధన్యతను బట్టి మరొకసారి కృతజ్ఞతాస్తులు చెల్లిస్తున్నాం. మరి వారి కుటుంబం కొరకు ప్రార్థన చేస్తున్నాం. వారికి కావాల్సిన ప్రతి అవసరతను క్రీస్తు ఐశ్వర్యం చొప్పున తీసి ఆ కుటుంబాన్ని ఆశీర్వదించి నడిపించమని ప్రార్థన చేస్తున్నాం తండ్రి. ఆ సిఎంసి ఫ్యామిలీ కుటుంబంలో ప్రతి ఒక్కరి కొరకు ప్రార్థన చేస్తున్నాం. ఎవరికి ఎటువంటి అవసరములు ఉన్న ప్రభు ఈ అవసరం మీ యొక్క నామంలో తీర్చుకుని గాక నేను ప్రార్థన చేస్తున్నాం తండ్రి. ప్రార్థన చేయటం మా వంతు, ఇచ్చటం మీ వంతు, మీరు కార్యం జరిపించా మీ వంతు ప్రభు. మమ్మల్ని ఇదిగోనైనా స్వరాలు, రాగాలు, కీర్తనలు మమ్మల్ని ఎంతగానో నేర్పిస్తున్నటువంటి మాస్టర్ గారిని బట్టి మరి వేలాది వందనాలు తెలియజేసుకుంటున్నా. లెక్కించలేని స్తోత్రంతో ప్రభు మిమ్మల్ని స్తోత్రిస్తూ కీర్తనల ద్వారా మరి కృతుల ద్వారా మరి ఆరాధిస్తూ నాయన ఈ సమయాన్ని అంతట్లో మీకు అప్పగిస్తున్నాం ప్రభు. రేపటి దినం ఇదే సమయంలో మాకు కలుసుకునే భాగ్యం మాకు అందరికీ దయచేయండి. మమ్మల్ని ఎంతగానో ఆరోగ్యంతో ఈ సంగీత పరిచయ కాలుషలో మమ్మల్ని నడిపిస్తున్నందుకు మరొకసారి వందనాలు తెలియజేస్తూ మా సంగీతంలో ప్రభు నేర్చుకున్నట్లో మీరే మాకు సహాయం చేస్తున్నందుకు మా విశ్వాసాన్ని మరింతగా బలపరుస్తున్నందుకు మీకు వందనాలు తెలియజేసుకుంటున్నాం నాయన. వచ్చే భావితరాలకు అందించడంలో ఈ సంగీత పరిచయం ఎంతగానో దోహదపడుతున్నందుకు మరి పరిచయంలో ఫలఫలితంగా మరి ముందుకు నడిపిస్తున్నందుకు మా ద్వారా ప్రతి ఒక్కరూ యూట్యూబ్ ద్వారా, ఫేస్బుక్ ద్వారా, ప్రభు జూమ్ ద్వారా మరి వీక్షిస్తున్న ప్రతి ఒక్కరికి మేము ప్రార్థన చేస్తున్నాం. ప్రతి ఒక్కరితో మాట్లాడుతూ మరి నూతన విద్యార్థులను ఈ క్లాసులో చేర్పించి మమ్మల్ని అందరినీ మీ చేతికి అప్పగిస్తూ మహిమ ఘనత ప్రభావం మీ ఒక్కరికి ఆరోపించుకుంటూ యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.